이 세상은 나로 인해 아름다운데 마음 울적한 날엔 거리를 걸어보고 향기로운 칵테일에 취해도 보고 한편의 시간 있는 전신 회장도 가고 밤새도록 그리움에 편질 쓰고 봐 감사합니다 자 우리 나나씨의 칵테일 사랑 들어봤습니다 왜 우세요? 왜 왜 왜 마음 울적한 날에 거리를 걸어보고 싶었어? 진짜 죄송해요 어머 왜 왜 왜 어떡해 잔말로 왜 그래 왜 휴지 아 진짜 죄송해요 진짜 죄송해요 한번 펑펑 울고 가자 그냥 울고 가 울고 가 괜찮아 괜찮아 야 왜 그랬을까 아 저도 이 노래를 옛날에 불렀었는데 그때 기억이 났어요 그때 누구랑 불렀어요 그래서 그러구나 알겠어요 그래요 그때 같이 했었던 친구들 생각이 나서 그랬나 봐요 그렇죠 울지 마세요 울지 마세요 음악이라는 게 신기한 게 우리 다 같이 즐겁게 즐겼는데 그 노래를 통해서 정말 이제 다시 돌아가지 못할지도 모른 그 즐거운 추억을 생각하면서도 눈물 들 수도 있는 것 같아요 괜찮아요 예린씨 아 너무 괜찮습니다 네 네 네 네 네